Khapangni mare kiching song, sak baithangni yakung bai sak bachana hinwi uansugwi tongwibo sak baithang bachaui manyarok wngo. Phiyaba sak baithangni yakung bai bachana hinwi, phiyaba kwbangma samung humung khailai rang puisa ajio. Phiyaba nukhungo chana kwrwi bai, nukhungo rang puisa kwrwini bai je ajimung guriui aji tumani rang puisarok bai thangbaio. Phiyaba tabuk omo haino nukjagwi tongo khapangni mare kiching song. Hapangni bwkhaktwi tabuk kwbangma sep sabijagwi tongo ajimungni bagwi. Omo haino hapangni bwkhaktwi rijagwi tongo. Baksano hwnkhe rubber chara rio, baksano hwnkhe kuwai chara rio, baksano hwnkhe narikra chara rio, baksano hwnkhe dragon rio. Omo haino tabuk kwrwng kwrwng thaio. Omo haino nukjagwi phaikha Koilanpur Bidhan Sabha kendroni bisingo khopjak Gilatoli amchaio tabuk dragon kaiwi tabuk belai kheno kaham bwthai riwi tongo dragon, tai ajimung phaiwi tongo dragon kainai takhuk. Omo haino tabuk phiyaba dragon bo kaimani yagulo, phiyaba bini o je bario bo tabuk kangrong rok bo kaiwi tongo, tamgwi hinkhai dragon wngya sani kangrong no phalwi ajimung khainani, obo kaisa bini naharmung. Omoni yagulo tabuk dragon bo omo haino bwthai thaiwi tongo, tai bwthai thaimani yagulo bo hati rogo ongkhorya kho tabuk kaming amchaini bini takhuk bukhuk tai bini bayapchari sakchalairokno bo omo hai kheno bwthai khagwi bo chariwi tongo. Phiyaba dragon belai kheno samungo nango. Bo hwnkhe sugar, diabetes omo hairok hamo hinwi bo sai mano. Tai tabuk agriculture department ni bwkhaktwi omo hai khe ajimung sep sabrimani bai tabuk lukurok tabuk kha swkangjak. Tamgwi hinkhe hapangni bwkhaktwi omo hai khe sep sabrijagwi ajimung manmani bai tabuk belai kheno tongthokjak lukurok. Tai lukurok tabuk omono naio, hapangni bwkhaktwi sep sab mankha hinkhe nukhung tei kisa chao, nukhung tei kisa rago ba ajimung khai mano. Omo haino phiyaba sak saichungni yakung bai bachanani thangkha hinkhe bachaui manya doi. Tamgwi hinkhai nukhungo chanade ajinai na phol phokola kainai na kiba rubber chara tai kainai na bwsano school pori rwnai. Obono twibo chukya nukhungni lukurok hinkhe sak saichungni yakung bai bachana hinkhe belai kheno kok togo. Phiyaba o yakung raknani phuru, o pala raknani phuru buini chubachu mankha hinkhe teibo kaham wngo. Nainaidi chini Kok TV ni mangpili o tamo saui khwnarikha dragon kainai takhuk. আচ্ছা, এখানে আপনি ড্রাগন করতেছেন, কত বছর ধরে করতেছেন? 2 বছর। তো আমরা দেখতেছি এখানে কারকল ক্ষেতও আছে, এটার মাঝখানে ড্রাগন করলেন। না, না, কারকল ক্ষেত মাঝখানে ড্রাগন করলাম, মানে ড্রাগন তো এখনো এতটুকু পিক আপ হইছে না, সেই কারণে আমার তো বাঁচার জন্যই কিন্তু কারকলটা করা হয়েছে। আচ্ছা, তো এই ড্রাগন চাষটা আপনি কেন করলেন? এটার উৎসাহ বা কোত্থেকে আপনার এই ইচ্ছা হইলো এটা করার লাগি? না, এটা তো আমরা ধরেন না 2018-তে পরে আমাদের মাননীয় এই মুক্তিদাতা আমরা স্যার বিপ্লব দেব, তার চিন্তাধারণায় আমরা কিন্তু আমি নিজের ব্যক্তিগততে মানসিক নিলাম, কারণ যাহাতে যখন তে নিজে পাওয়ের মধ্যে নিজেই দাঁড়াইতে পারুম, যখন তে এটাই আমার তা মানসিক লইয়ে কিন্তু এইগুলা আমি সংগ্রহ করছি। এরপরে দেবে তার উদ্যোক্তাতেই আমাদের সরকারের এগ্রিকালচারতে কিছুটা আমাদের দেওয়ার সিদ্ধান্ত নিয়েছে, সেই জন্য আমি এই ড্রাগন ফ্রুটগুলা করেছেন। আশা করি অবশ্যই আমার যে মনের আশা আকাঙ্ক্ষা ছিল, এটা অবশ্যই আমি পূরণ হইব বলে আমি আশাবাদী। তো এই ড্রাগন চাষের প্রশিক্ষণ আপনি কোত্থেকে নিলেন? প্রশিক্ষণ মানে আমি কিছুটা এই বেনিফিশিয়ারি আছিল অনেক জায়গাতে মধ্যে আমি কিছুটা দেখেছি। এর মধ্যে প্রশিক্ষণ কিছুটা আমাদের এই এগ্রিকালচার তরফ থেকেও কিছুটা আমাদের প্রশিক্ষণ দেওয়া হচ্ছে। এইভাবেই কিন্তু আমি এই চাষগুলা বর্তমানে করা হইতেছে। এইগুলা করার ক্ষেত্রে যে বিভিন্ন সার ঔষধের দরকার পড়ে, এগুলা কি নিজেই কিনেন না সরকার থেকে দেয়? না, সরকারে কিছুটা দিয়েছে, কিন্তু আমার নিজস্ব ব্যক্তিগততে মধ্যেও কিছুটা সংগ্রহ করে চাইলে আমি কিন্তু এই খাওয়ানগুলা কিন্তু দেওয়া হচ্ছে। এখনো পর্যন্ত বিক্রি করছেন ড্রাগন? না, এখনো পর্যন্ত তো আমার তো আপাতত তো বিক্রি করলে তো করতে পারতাম, কারণ এটাই আমার অর্ধ এলাকাতের মধ্যে এটাই প্রথম আমি করেছেন। কারণ আমাদের বন্ধু বান্ধব আছে, আত্মীয় স্বজনগুলো আছে, কিন্তু আমরা তো কোনো জীবনে বাজার পাতের মধ্যে কিছু সংখ্যক ইউটিউব মাধ্যমে কিছু দেখি। সেই জন্য এই যেটা কিন্তু গতবারে যেটা ফলে এসেছে, সেগুলা কিন্তু আমি অনেক বন্ধু বান্ধব, আমার আত্মীয় স্বজনকে, মানে, কিছু কিছু বিলেই আমি কিন্তু তাইনারে কিন্তু এই ফলগুলা দিয়েছে আর কি। এখন কি মনে করেন, এগুলা বিক্রি যখন করবেন, তখন আপনার লাভ হইব? আশা তো 100 বার, 100% আশাবাদী আছে। যখন তে এইগুলা তো আমি ওখানে বর্তমান তো এতটুকু তো আমার নিজস্ব ব্যক্তিগত তো এতটুকু জানি না, কিন্তু ডাক্তারের অনুপাতে হিসাবে আমরা সব থেকে শরীরে লেগে বলে কিন্তু রক্ত লেগে সব থেকে ভালো। এর মধ্যে সুগার, ডায়াবেটিস এগুলা বলে নিয়ন্ত্রণ করে। এটা তো আমি তো নিজস্বভাবে তো কিন্তু পরীক্ষা করতে পারিনি। যদি আশা করি, যদি এসব যদি সত্যি বাস্তবের মধ্যে যদি সমাজের মধ্যে চলে, তাহলে অবশ্যই আমি লাভবান হব। কি নাম আপনার? আমার নাম হইল চন্দ্র বিজয় জমাতিয়া। এটা কোন জায়গা? আমি দক্ষিণ গিলাতলি গাঁওসভা, এটা গিলাতলি, আমরা কল্যাণপুর পিএস।